ప్రభువా మీరు నెరవేర్చిన విధానాన్ని బట్టి స్తోత్రాలు. యేసయ్యా, ఇదిగో నా ప్రభువా ఈ దినాన్ని అనేకులకు ఆశీర్వాదకరంగా నాయన బిడ్డపై నీ యొక్క నాయన దీవెన ఆశీర్వాదములు మీరు దయచేయండి. దేవాని స్తోత్రం. బిడ్డను ఆశీర్వదించి బలపరచి ఆయన కుటుంబానికి ఇదిగో నాయన కాబోయే ప్రభువా కుటుంబానికి కూడా బిడ్డ ఆశీర్వాదకరంగా దీవెనకరంగా ఉండినట్లుగా సహాయం చేయమని సిద్ధపరుస్తూ ఉండగా మీరు కృప చూపు ఆశీర్వదించమని యేసు నామములో అడుగుచున్నాను తండ్రి. సాధ్యమే మహోన్నతుడా యేసయ్యా, బలవంతుడా యేసయ్యా, మహోన్నతుడా యేసయ్యా, బలవంతుడా యేసయ్యా, ఆరాధింతును సాధ్యమే. దీర్చువాడవు, జీవజలపూటనిచ్చి తృప్తిపరచువాడవు. అలసి ఉన్న నా ప్రాణమును సేద దీర్చువాడవు, జీవజలపూటనిచ్చి తృప్తిపరచువాడవు. ప్రార్థనలన్నీ ఆలకించువాడవు నీవు, అడిగినవన్నీ ఇచ్చేవాడవు నీవు. ప్రార్థనలన్నీ ఆలకించువాడవు నీవు, అడిగినవన్నీ ఇచ్చేవాడవు నీవు.
మాతో ఉన్న ఇమ్మానుయేలు నీవు, మహోన్నతుడా యేసయ్యా, బలవంతుడా యేసయ్యా, మహోన్నతుడా యేసయ్యా. యెహోవాను స్తుతించుడి, ఆయన దయలు, ఆయన కృప నిరంతరముండును, ఆయన కృప నిరంతరముండును, ఆయన కృప నిరంతరముండును. దేవదేవునికి స్తుతులు చెల్లించుడి, ఆయన కృప నిరంతరముండును. దేవదేవునికి స్తుతులు చెల్లించుడి, ఆయన కృప నిరంతరముండును, ఆయన కృప నిరంతరముండును, ఆయన కృప నిరంతరముండును. ప్రభువుల ప్రభునకు స్తుతులు చెల్లించుడి, ఆయన కృప నిరంతరముండును. ప్రభువుల ప్రభునకు స్తుతులు చెల్లించుడి, ఆయన కృప నిరంతరముండును, ఆయన కృప నిరంతరముండును, ఆయన కృప నిరంతరముండును. ఆశ్చర్య కార్యములు చేసిన వారిని స్తుతించుడి, ఆయన కృప నిరంతరముండును. ఆశ్చర్య కార్యములు చేసిన వారిని స్తుతించుడి, ఆయన కృప నిరంతరముండును, ఆయన కృప నిరంతరముండును, ఆయన కృప నిరంతరముండును. ఆకాశ జ్ఞానమును చేసిన వారిని స్తుతించుడి, ఆయన కృప నిరంతరముండును. ఆకాశ జ్ఞానమును చేసిన వారిని స్తుతించుడి, ఆయన కృప నిరంతరముండును, ఆయన కృప నిరంతరముండును, ఆయన కృప నిరంతరముండును. యెహోవాను స్తుతించుడి, ఆయన దయాళుడు, ఆయన కృప నిరంతరముండును. యెహోవాను స్తుతించుడి, ఆయన దయాళుడు, ఆయన కృప నిరంతరముండును, ఆయన కృప నిరంతరముండును, ఆయన కృప నిరంతరముండును. దేవదేవునికి స్తుతులు చెల్లించుడి, ఆయన కృప నిరంతరముండును. దేవదేవునికి స్తుతులు చెల్లించుడి, ఆయన కృప నిరంతరముండును, ఆయన కృప నిరంతరముండును, ఆయన కృప నిరంతరముండును. యెహోవాను స్తుతించుడి, ఆయన దయాళుడు, ఆయన కృప నిరంతరముండును. యెహోవాను స్తుతించుడి, ఆయన దయాళుడు, ఆయన కృప నిరంతరముండును. యెహోవాను స్తుతించుడి, ఆయన దయాళుడు, ఆయన కృప నిరంతరముండును. హల్లెలూయా. పరిశుద్ధ గ్రంథము నుండి మనము దేవుని యొక్క వాక్యాన్ని చదువుదాం. కీర్తనలు 118వ కీర్తన భాగంలో 20 కీర్తనలు 118 23వ వచనం నుండి 26వ వచనం వరకు చదువుకుందాం. అది యెహోవా వలన కలిగినది, అది మన కన్నులకు ఆశ్చర్యము. ఇది యెహోవా ఏర్పాటు చేస్తున్న దినము, దీని యందు మనం ఉత్సాహించి సంతోషించెదము. యెహోవా దయచేసి నన్ను రక్షింపుము. యెహోవా దయచేసి అభివృద్ధి కలిగించుము. యెహోవా పేరట వచ్చేవాడు ఆశీర్వాదం అందునుగాక. యెహోవా మందిరములో నుండి మేము దీవించుచున్నాము.
మరొక భాగాన్ని కూడా చదువుదాం. 45వ కీర్తన 6వ వచనం నుండి 8వ వరకు చదువుతున్నాను. దయచేసి అందరూ కూడా వినండి. దేవా, నీ సింహాసనము నిరంతరము నిలుచును, నీ రాజదండము న్యాయార్థమైన దండము. నీవు నీతిని ప్రేమించి భక్తిహీనతను ద్వేషించున్నావు. కావున దేవుడు నీ దేవుడే చెలికాండ్ర కంటే ఇచ్చగునట్లుగా నిన్ను ఆనంద తైలముతో అభిషేకించి ఉన్నాడు. నీ వస్త్రములెల్లా గోపురస వాసనే, అగరు వాసనే, లవంగపిట్ట వాసనే. దంతముతో కట్టిన నగరుల్లో తంతి వాద్యములు నిన్ను సంతోషపెట్టుచున్నవి. ఆమేన్. దేవుడి పరిశుద్ధ మాటలు మన ఇంటిలో దీవించుగా. ప్రార్థన చేద్దామని ఈ సమయంలో. ఇది దేవుడు ఏర్పాటు చేస్తున్న దినము. మరి దీని యందు ఉత్సహించి సంతోషించి మరి దేవుని యొక్క నామమును ఈ సమయంలో వెంకరణను మన వారి సన్నిధిలో ప్రార్థన పూర్వకంగా ఈ బిడ్డను మరి వివాహానికి సిద్ధపాటుగా పెళ్లి కుమారుడుగా ఈ దినాన్ని ఈ బిడ్డను ప్రభుత్వం మనం సమర్పిద్దాం. హల్లెలూయా, హల్లెలూయా. అందరూ కూడా చేతులెత్తి దేవుని స్తుతించుదాం. హల్లెలూయా, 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 హల్లెలూయా. యేసయ్యా, మహాదేవుడైన మా తండ్రి, మహోన్నతుడైన మా ప్రభువాని స్తోత్రం. జీవము కలిగిన యేసయ్యా, హల్లెలూయా, హల్లెలూయా. యేసయ్యా, నీకే స్తోత్రం, స్తోత్రం, స్తోత్రం. ఆకాశ జ్ఞానముతో సమస్తం చేసి నీ జ్ఞానం గొప్పది దేవా. మానవుల పట్ల మీ ఆలోచన ఎంతో ఉన్నతమైనవి దేవా. ప్రతి కార్యము నీ వల్లే మేము పొందగలము, చేయకపోతే ఏది మేము పొందలేము. పరిశుద్ధుడా, హల్లెలూయా. ప్రేమమయ గొప్పవాడానికి స్తోత్రం. ఇదిగో నా ప్రభా, గత దినములన్నీ నీకు తెచ్చి భద్రపరిచి క్షేమములు ఇచ్చారు. ఈ గృహంలో కూడా తండ్రి ఎంతో నీ కృపను అనుగ్రహించినందుకు నీకు లెక్కలేని స్థుతి స్తోత్రాలు చెల్లించుకొచ్చున్నాను. ఇదిగో ప్రభు రాణి గారిని, ఇదిగో సురేష్ గారిని ప్రేమించి వారి సంతానంగా కుమార్తెని ఇచ్చినందుకు నీకు స్తోత్రాలు. మానవుల పట్ల మీకున్న ఆలోచన ఎంతో గొప్పవి. అందుకే ఆకాశ జ్ఞానంలో చేసిన వాడు నాయనా, నీ కృప నిరంతరం ఉండాలి మనుషుల మీద తండ్రి. నీవు మనుషుల్ని చేసి ఒంటరిగా ఉండటం మంచిది కాదని వివాహము అయినా ఏర్పాటు చేసింది మీరై ఉన్నారు. అది మీ లేఖనంలో స్పష్టంగా వ్రాయబడింది కనుక అవును ప్రభు. ఇదిగో నాయనా, అలాగే ఇవ్వబడిన కుమారుని బట్టి ఇంతవరకు చిన్ననాటి నుండి రవిని నడిపించారు. బాల్య దినం నుంచి ఇంతవరకు ఆరోగ్యం ఇచ్చారు, ఆయుష్నిచ్చారు తండ్రి. ఎన్నో విషయంలో సహాయం చేశారు, చదువులోను జ్ఞానంలో కూడా అభివృద్ధి పరిచారు. చక్కటి నాయన కృపను అనుగ్రహించినందుకు స్తోత్రాలు. అయితే ప్రభు ఇదిగో బిడ్డలో తల్లిదండ్రులు వివాహం నిశ్చయం చేస్తున్నారు. ఇదిగో వివాహం చేయాలన్న రీతిగా బిడ్డకి నాయన మంచిగా వధువులు సిద్ధపరిచినందుకు స్తోత్రాలు. ఈ కార్యంలో నీ వల్ల తప్ప మా వల్ల కాదు. యేసయ్యను చేసిన ఏర్పాటును బట్టి స్తోత్రాలు. ఈ దినం ఇదిగో నాయన రవిని పెళ్లి కుమారునిగా సిద్ధపరిచి ఉండగా మీరే మీ అభిషేకం బిడ్డ మీదకి దిగి వచ్చునుగా. మా హస్తాల్లో లేదు, మా మాటల్లో లేదు దేవా. నీవే ఆశీర్వదిస్తేనే మాకు ఆశీర్వాదం. నువ్వు జ్ఞాపకం చేసుకోవాలి. నీ కనులు నీ కుమారుని మీద ఈ సమయం ఉండునుగా దేవా. స్తోత్రాలు. ఇదిగో నా ప్రభా, పెళ్లి కుమారునిగా సిద్ధపరచుండగా నీ ఆత్మశక్తిని నాయన బిడ్డకు అనుగ్రహించండి. శరీర బలము దయచేయండి దేవా. అన్ని విషయాలు ఈ దినం నుంచి మరో క్రొత్త మలుపు బిడ్డకి అనుగ్రహిస్తున్నందుకు స్తోత్రాలు. అయితే ఇక నాయన రాబోయే ఇక నూతన ఇక జీవితం ఆరంభిస్తున్న జీవితంలో నాయన రవిని మీరు బలపరిచి ఆత్మీయ జ్ఞానము శరీర బలం ఇచ్చి సరైన మంచి ఆలోచనలు ఇచ్చి దేవుని నడిపించుకోండి. దీవించండి తల్లిదండ్రులకి, నీ కుటుంబాలకి, ఇరువురి కుటుంబాలకి బిడ్డను ఆశీర్వాదకరంగా ఉండునుగా తండ్రి. ఇదిగో బంధుమిత్రాదుల మధ్యను కుటుంబస్తుల మధ్యను మేము బిడ్డను అభిషేకిస్తున్న ప్రతిష్ఠించున్న నీ నామములో తండ్రి బిడ్డను ఆశీర్వదించి బలపరచమని మహిమ తెచ్చుకోమని యేసు నామములో అడుగుతున్నాను తండ్రి. ఆమేన్. మహాగణుడైన మా తండ్రి, పరిశుద్ధుడా, మహోన్నతుడైన యేసయ్యాని స్తోత్రాలు. ఈ దినము వరకు అనేక దినాల నుండి ప్రార్థించగలిగిన రీతిని బట్టి దేవా, మీరు కృప చూపి నాయనా స్తోత్రం. నాయన మా ముందుకు నాయన విధంగా తండ్రి ఈ దినాన్ని తీసుకుని వచ్చి దేవా, ఈ దినాన్ని ప్రభా ఈ గృహంలో ప్రభా సంతోషించి నైనా స్తోత్రం మీద నువ్వు ఏర్పాటు చేస్తున్నది నైనా స్తోత్రాలు దేవా. నైనా ఈ దినమందు ప్రభా ఈ బిడ్డను బట్టి ఆయన కుటుంబాన్ని బట్టి ఉత్సాహించి సంతోషిస్తూ దేవా ఈ కార్యములు ప్రభా జరిగిస్తూ ఉండగా
మీరే మీ ఆత్మ సహాయం ద్వారా ప్రభు ఈ కుటుంబాన్ని మీరు బలపరచండి. దేవాని స్తోత్రములు దిగోని సురేష్ అండి గారిని జ్ఞాపకం చేసుకుని నైనా బిడ్డలకు ప్రభుని స్తోత్రము తండ్రి నైనా దేవా వారికి నైనా చక్కటి సంతతం ఇచ్చారు. రాజాని స్తోత్రం ఇదిగో ప్రథమ సంతతిగా ఇచ్చిన ప్రభు ఇదిగో నైనా కుమారుని బట్టి మీకు ఎంతగానో వందనాలు చెల్లిస్తున్నాం. చిన్నటి నుండి భయభక్తుల్లో పెంచబడి ఈ బిడ్డ ప్రభు నీలో జీవిస్తూ నీ రక్షణ పొందుకుని నీలో ఉండగా నేను బిడ్డను ప్రభు మీ కనికరములతో నింపవలసిందిగా ప్రార్థిస్తున్నాను. దేవాని స్తోత్రములు తండ్రి నైనా నీకున్న కటాక్షముల చేత బిడ్డను మీరు బలపరచండి. రాజాని స్తోత్రాలు దగిలిన మా ప్రభు రాజాని స్తోత్రములు తండ్రి నాయన ఇస్సాకు ఏ విధంగా ప్రభు నైనా గుడారంలో నివసిస్తూ సాత్వికమైన ప్రభు అభిషేకంతో బిడ్డను మీరు నింపండి బలపరచండి. రాజా ఈ దినాన్ని ప్రభు పెళ్లి కుమారుడుగా ఈ బిడ్డను ప్రభుని స్తోత్రములతో నీ నామములో అభిషేకిస్తూ ఉండగా తండ్రి దేవాని అభిషేకం బిడ్డ మీద ఉండునుగాక. యేసయ్యాని స్తోత్రములు తండ్రి దేవాన్ని కరుణాదైన నీ కటాక్షములతో మీరు నింపండి. వాత్సల్య సంపన్నుడ వాత్సల్యంతో కూడా మీరు నింపవలసిన ప్రార్థిస్తున్నారు. దేవాని స్తోత్రములు కొనైన చక్కటి వదులుకొని సిద్ధపరిచారని బట్టి స్తోత్రాలు. కొనైన జరగవలసిన ప్రవాహ ఆయన కార్యక్రమాలన్నీ కూడా మీరు జరిగించండి. కొనైన కుటుంబానికి మీరు ఆశీర్వాదకరంగా రాజాని స్తోత్రములు తండ్రి కొనైనా రాజా దేవాని స్తోత్రం తండ్రి ముగ్గురు కుటుంబాలకి బిడ్డను ఆశీర్వాదకరంగా దీవెనకరంగా మీరే ప్రభువా నాయన బలపరచవలసిందిగా ప్రార్థిస్తున్నారు. దేవాని స్తోత్రం కుటుంబస్తులను ఇక్కడ చేరిన వారు బంధుమిత్రులందరినీ కూడా దీవించి బలపరిచి ఆశీర్వదించమని దేవ ఈ కార్యంలో మేము అందరం కలిసి సంతోషించి నాయన దేవా నీ స్తోత్రములు తండ్రి ఆనంద సంతోషములతో నాయన ఈ కార్యక్రమాలన్నింటిలో కూడా ప్రభు బిడ్డలు నాయన నీ స్తోత్రం పాల్గొని దేవా నీ మేలు చూడడానికి సహాయం చేసి ఈ గృహంలో ప్రభు మీ సన్నిధి నీ ప్రసన్నత ఉండును గాక. పేరుతో వచ్చి వారు ఆశీర్వాదములో నుండి ప్రభు నాయన నీ స్తోత్రములు తండ్రి ఈ బిడ్డలు మీరు ఆశీర్వదిస్తుండగా దేవ మీ ఆశీర్వాదములు బిడ్డ మీద మెండుగా ఉండును గాక. సహాయం చేయండి. గృహస్థులకు ఇక్కడ చేరిన బంధుమిత్రులందరికీ కూడా తండ్రి దేవా నీకు ఆయన సంపూర్ణ కళ్యాణమే వైభోగమే పరిణయమే మరి పెళ్లి సంబరమే. కళ్యాణమే వైభోగమే పరిణయమే మరి పెళ్లి సంబరమే. అందాల వరుడు పరిశుద్ధుడు చక్కని వధువు కన్యాకు. అందాల వరుడు పరిశుద్ధుడు చక్కని వధువు కన్యాకు. జరిగే పరిశుద్ధ వివాహమే పెరిగే నిరంతర సంతోషమే. జరిగే పరిశుద్ధ వివాహమే పెరిగే నిరంతర సంతోషమే. చూసే హృదయముకు ప్రేమను పంచుకునే తోడుకై ఆశగా
తలచిన దీనమే మన కన్నులకు ఆశ్చర్యమే. కళ్యాణమే వైభోగమే పరిణయమే మరి పెళ్లి సంబరమే. బంధము మరణము తప్ప మరి ఏది విడదీయనిది బంధము. వ్యాధి బాధ సంతోషంలో కలిమిలేని ఆరోగ్యంలో ప్రభువే ఒకటిగా దీవించెను, మనులే అందుకు నియమించెను, పరలోకములో నిర్ణయించెను, నరలోకములో ఏర్పరిచెను. కళ్యాణమే పరిణయమే మరి కళ్యాణమే పరిణయమే మరి పెళ్లి సంబరమే. అందాల వరుడు పరిశుద్ధుడు చక్కని వధువు కన్యకు. అందాల వరుడు పరిశుద్ధుడు చక్కని వధువు కన్యకు. జరిగే పరిశుద్ధ వివాహమే జరిగే నిరంతర సంతోషమే. జరిగే పరిశుద్ధ వివాహమే జరిగే నిరంతర సంతోషమే. అన్నింటా ఘనమైనది వివాహం, ఇంటింటా సౌభాగ్యమే వివాహం. అన్నింటా ఘనమైనది వివాహం, ఇంటింటా సౌభాగ్యమే వివాహం. మధురము మణిహారం మూడు ముళ్ళ బంధం, మధురము మనోహరం చెరగని సంబంధం. పరిశుద్ధ వివాహము ఓ నిష్కళంక ప్రేమ సౌధము. పరిశుద్ధ వివాహము ఓ నిష్కళంక ప్రేమ సౌధము. ఆదిదేవుడే ఆదాము హవ్వలా సమఉజ్జీగ చేసి సంతసించెను. ఆదిదేవుడే ఆదాము హవ్వలా సమఉజ్జీగ చేసి సంతసించెను. కానాను పెండ్లిలో ఘనుడైన క్రీస్తు నీటిని ద్రాక్షగా మార్చి మహిమ పరచెను. కానాను పెండ్లిలో ఘనుడైన క్రీస్తు నీటిని ద్రాక్షగా మార్చి మహిమ పరచెను. తండ్రి కుమారాత్మ పేర వధూవరుల దీవించి ఉల్లసింతుము ప్రభువును ప్రస్తుతింతుము. ఉల్లసింతుము ప్రభువును ప్రస్తుతింతుము. అన్నింటా ఘనమైనది వివాహం, ఇంటింటా సౌభాగ్యమే వివాహం.
యేసుతో పయనము అలుపెరుగని ఆహ్లాదము, ప్రేమతో కాపురమనురాగ మందిరం. యేసుతో పయనము అలుపెరుగని ఆహ్లాదము, ప్రేమతో కాపురమనురాగ మందిరం. సృష్టిలో సుందరం అపురూప బంధము, ఆనంద సంద్రాన ఆశతో బ్రతికించును. సృష్టిలో సుందరం అపురూప బంధము, ఆనంద సంద్రాన ఆశతో బ్రతికించును. యేసులో జీవించుము, చింతలే చెంత చేరవు. ఆదర్శ దంపతులై హాయిగా జీవించుడి, ఆదర్శ దంపతులై హాయిగా జీవించుడి. అన్నింటా ఘనమైనది వివాహం, ఇంటింటా సౌభాగ్యమే వివాహం. శుద్ధ జీవితము జీవించు వారలు బండపై కట్టబడిన మేడలౌదురు. శుద్ధ జీవితము జీవించు వారలు బండపై కట్టబడిన మేడలౌదురు. ఫలించు వల్లిగా నీ భార్య ఉండును, ఒలీవల మొక్కలై నీ బిడ్డలుందురు. ఫలించు వల్లిగా నీ భార్య ఉండును, ఒలీవల మొక్కలై నీ బిడ్డలుందురు. నోటి నిండా నవ్వుతో తండ్రి ప్రేమ పొందుకో, నీ కష్టార్జితము నీవు అనుభవింతువు, నీ కష్టార్జితము నీవు అనుభవింతువు. అన్నింటా ఘనమైనది వివాహం, ఇంటింటా సౌభాగ్యమే వివాహం. అన్నింటా ఘనమైనది వివాహం, ఇంటింటా సౌభాగ్యమే వివాహం. మధురము మణిహారం మూడు ముళ్ళ బంధం, మధురము మనోహరం చెరగని సంబంధం. పరిశుద్ధ వివాహము, ఓ నిష్కళంక ప్రేమ సౌధము. పరిశుద్ధ వివాహము, ఓ నిష్కళంక ప్రేమ సౌధము. సుస్వాగతం, పెండ్లి సందడికి ఆనంద స్వాగతం. పెండ్లి పండుగకు సుస్వాగతం, పెండ్లి సందడికి ఆనంద స్వాగతం. మేళతాళములతో ఉత్సాహధ్వనులతో, మేళతాళములతో ఉత్సాహధ్వనులతో వధూవరులకు ఆనంద స్వాగతం, వధూవరులకు ఆనంద స్వాగతం. పెండ్లి పండుగకు సుస్వాగతం.
ఘనమైనదిగా వివాహమును ఏర్పరచినావు. జీవితమందున ఘనమైనదిగా వివాహమును ఏర్పరచినావు. వధూవరులను ఏకము చేసి వధూవరులను ఏకము చేసి నూతన దంపతులుగా మలచినావు. నూతన దంపతులుగా మలచినావు. మహిమా ఘనత యేసుకే యుగ యుగముల వరకు. మహిమా ఘనత క్రీస్తుకే తరతరముల వరకు. మహిమా ఘనత యేసుకే యుగ యుగముల వరకు. మహిమా ఘనత క్రీస్తుకే తరతరముల వరకు. పెండ్లి పండుగకు సుస్వాగతం. పెండ్లి సందడికి ఆనంద స్వాగతం. పెండ్లి పండుగకు సుస్వాగతం. ప్రేమ సుమాలు వికసింపజేసి పరిమళాలు వెదజల్లినావు. ప్రేమ సుమాలు వికసింపజేసి పరిమళాలు వెదజల్లినావు. పుష్పములన్నీ విరబూసినవి. పుష్పములన్నీ విరబూసినవి. శుభమంగళం నీకు శుభమంగళం. శుభమంగళం నీకు శుభమంగళం. మహిమా ఘనత యేసుకే యుగ యుగముల వరకు. మహిమా ఘనత క్రీస్తుకే తరతరముల వరకు. మహిమా ఘనత యేసుకే యుగ యుగముల వరకు. మహిమా ఘనత క్రీస్తుకే తరతరముల వరకు. పెండ్లి పండుగకు సుస్వాగతం. పెండ్లి సందడికి ఆనంద స్వాగతం. పెండ్లి పండుగకు సుస్వాగతం. పెండ్లి సందడికి ఆనంద స్వాగతం. మేళతాళములతో ఉత్సాహధ్వనులతో. మేళతాళములతో ఉత్సాహధ్వనులతో వధూవరులకు ఆనంద స్వాగతం. వధూవరులకు ఆనంద స్వాగతం. పెండ్లి పండుగకు సుస్వాగతం. పరమున నిర్ణయమే పరిణయమాయనీలా. ప్రభువని సంకల్పమే పాడాలి ఒక పాటలా. పరమున నిర్ణయమే పరిణయమాయనీలా. ప్రభువని సంకల్పమే పాడాలి ఒక పాటలా. వీడని అనుబంధమే వేసావు
ప్రభువని సంకల్పమే పాడాలి ఒక పాటలా. జత కలిపారు దైవజనులే దేవుని సన్నిధి నీడలో. జత కలిపారు దైవజనులే దేవుని సన్నిధి నీడలో. మొదలాయెను ఆహా జీవిత పయనం, మొదలాయెను ఆహా జీవిత పయనం, మరువరాలిల చేసిన ప్రమాణం. పరమున నిర్ణయమే పరిణయమాయనిలా. ప్రభువాని సంకల్పమే పాడాలి ఒక పాటలా. Marriage is honorable in all. Marriage is honorable in all. పరమున నిర్ణయమే పరిణయమాయనిలా. ప్రభువని సంకల్పమే పాడాలి ఒక పాటలా. పరమున నిర్ణయమే పరిణయమాయనిలా. ప్రభువాని సంకల్పమే పాడాలి ఒక పాటలా. వీడని అనుబంధమే వేసావు నీవు ఇలా. ఆనందరాగాలలో ఉండాలి ఎల్లవేళలా. పరమున నిర్ణయమే పరిణయమాయనిలా. ప్రభువని సంకల్పమే పాడాలి ఒక పాటలా. జత కలిపారు దైవజనులే దేవుని సన్నిధి నీడలో. జత కలిపారు దైవజనులే దేవుని సన్నిధి నీడలో. మొదలాయెను ఆహా జీవిత పయనం, మొదలాయెను ఆహా జీవిత పయనం, మరువరాలిల చేసిన ప్రమాణం. పరమున నిర్ణయమే పరిణయమాయనిలా. ప్రభువాని సంకల్పమే పాడాలి ఒక పాటలా.
జరిగింది ఈ రోజు కళ్యాణమే. ఏనాడు రాశాడు ఆ దేవుడే ఇలా జరిగింది ఈ రోజు కళ్యాణమే. ప్రేమను కలిగి ఉండాలి నిత్యం, ప్రేమను కలిగి ఉండాలి నిత్యం. ప్రభు నీ తోడై నిలవాలి నిరంతరం. పరమున నిర్ణయమే పరిణయమాయనిలా ప్రభువని సంకల్పమే, పాడాలి ఒక పాటలా. అనుదినము మోకరించాలి ప్రభుని సన్నిధిలో జంటగా. అనుదినము మోకరించాలి ప్రభుని సన్నిధిలో జంటగా. గెలవాలి అపవాదిని సహితం, గెలవాలి అపవాదిని సహితం, మురిసిపోవాలి మన తండ్రి నిరంతరం. పరమున నిర్ణయమే పరిణయమాయనిలా ప్రభువని సంకల్పమే, పాడాలి ఒక పాటలా. పరమున నిర్ణయమే పరిణయమాయనిలా ప్రభువని సంకల్పమే, పాడాలి ఒక పాటలా. వీడని అనుబంధమే వేసావు నీవు ఇలా. ఆనందరాగాలతో ఉండాలి ఎల్లవేళలా. పరమున నిర్ణయమే పరిణయమాయనిలా ప్రభువని సంకల్పమే, పాడాలి ఒక పాటలా. విరిసిన హృదయాలకు కలిసెను బంధం, కనుసైగలు చేయుచు ముచ్చటించెను. విరిసిన హృదయాలకు
వస్త్రములతో అలంకరించుకొనెను నిర్మల వస్త్రములతో అలంకరించుకొనెను గొర్రె పిల్ల వివాహోత్సవ సమయము వచ్చెను. ఈ రాజు నీ ప్రభు, అతడు నీ సౌందర్యం కోరినవాడు, అతనికి నమస్కరించు. తూరు కుమార్తె నైవేద్యం తీసుకుని వచ్చును, జనుల్లో ఐశ్వర్యవంతులు నీ దయను వెతుకుదురు. అంతఃపురములో నుండి రాజకుమారుడు హల్లెలూయా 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 హల్లెలూయా. స్తోత్రం స్తోత్రం స్తోత్రం. ప్రార్థించిన రీతిలో ఈ గృహంలో శుభకార్యం జరగాలని అనుకున్న రీతిలో ఈ దినం ఇతరులు ఒంటరిగా ఉండటం మంచిది కాదని వారికి సాటిన సహాయం నేను చేయదును అనుకున్నావు యేసయ్య. అనుకుని సాటిన సహాయం మీరు చేశారు. వివాహం అన్నది తండ్రి నీవు నియమించింది తండ్రి, ఇది మాలో కలిగి కాదు, మేం చేసుకున్నది కాదు దేవా. పెంచారు ఎన్నో విషయాలు మీరు మమ్మల్ని ఆదుకున్న దేవా, నీ కార్యములు బట్టే, నీ కృప చూపబట్టే, నీ సహాయం వల్లే మేము ఇలా ఉండగలిగాను కనుక అందుకే మేము నాయన ప్రతి కార్యంలో నిన్ను స్తుతిస్తున్నాం. అందుకే ఈ దినము నువ్వు చేసిన ఈ శుభదినాన్ని బట్టి నీవు ఇచ్చిన ఈ శుభ కార్యం బట్టి వందనాలు చెల్లించుకుంటున్నాం తండ్రి. మా ప్రార్థన మీరు ఆలకించి మీరే నీ దీవెనతో బిడ్డను నింపు బలపరచమని యేసు నామములో అడుగుచున్నాను పరమ తండ్రి. ఆమేన్. ఆశ్చర్యకరుడైన మా ప్రభువా, గొప్ప దేవాని స్తోత్రాలు. రాజు గారిని బుద్ధి గారిని ప్రేమించి వారికి ప్రథమ సంతతిగా ఇదిగోనైన కుమార్తెని ఇచ్చారు. రాజాని స్తోత్రం. ఆ కుమార్తెని ఇంత యవ్వన కాలం వరకు కూడా వారు ఎంతగానో తండ్రి రాజా బిడ్డను చదివించి ఆ బిడ్డ కొరకు నాయన ఎంతో ప్రయాసపడి రాజా వారు చేయగా రాజాని స్తోత్రములు తండ్రి. నైనా యువ వయస్సులో నాయన సమయంలో ప్రభా నైనా వివాహాన్ని సిద్ధపరిచి వివాహం జరగడానికి నాయన ఈ విధంగా ప్రభా ఈ దినాన్ని బిడ్డను రాజా వధువుగా సిద్ధపరిచి ఉండగా తండ్రి నీ కృప నీ కనికరములు బిడ్డపై ఉంచండి, సహాయం చేయండి. రాజాని స్తోత్రములు తండ్రి. తల్లిదండ్రులకు ఆశీర్వాదకరంగాను కాబోయే భర్తకి ప్రభా ఆశీర్వాదకరమైన దేవాని స్తోత్రములు తండ్రి. ప్రభా నాయన బిడ్డగా రాజాని స్తోత్రములు తండ్రి అడుగు పెట్టిపోయాక నాయన అత్తవారింటికి నాయన మేలుకరంగా బిడ్డను చేయండి యేసయ్య. దేవాని స్తోత్రములు తండ్రి. ఇదిగో నాయన రాజకుమార్తెలలో ప్రభా నయనాని స్తోత్రములు తండ్రి ఇదిగో నాయన ఉన్నారని సెలవిచ్చినట్లుగా రాజాని స్తోత్రములు దేవా ప్రభా నైనా మే వస్త్రములు పుటా పనితో కలిగినవని నైనా మే క్రియలు కొనియాడబడిచి ఉండగా రాజాని స్తోత్రం. దేవా నా ప్రభా క్రియలు కొనియాడబడినప్పుడే నైనా జీవితపు విలువ ప్రభా ఈ లోకంలో గుర్తించినట్లుగా నువ్వు చేయివాడివై ఉన్నావు రాజాని స్తోత్రం. మా వల్ల కాదు, మనుషుల వల్ల కాదయ్యా నీ స్తోత్రం. నైనా ఏ విధమైన ప్రభా సహాయములైనను ఆయన ఏ మేలైనను నీ వలనే గనుక ప్రభా మేలుకరమైన విధంగా బిడ్డను దీవించి బలపరచమని ప్రార్థిస్తూ ఉన్నాను. దేవాని స్తోత్రం. ఇప్పుడు పక్షంగా చేరిన బంధువర్గమును నేను మిత్రులను ఇక్కడ చేరిన వారందరినీ కూడా బలపరిచి కార్యంలో పాల్గొన్న బిడ్డలందరినీ కూడా దీవించండి. దేవాని స్తోత్రములు తండ్రి. ప్రభువా గునైనా రేపు ఎల్లుండి దినాన్ని జరగబోయే వివాహ కార్యక్రమములన్నింటిలో తోడుగా ఉండి నైనా ఏ కీడే శోధన రాకుండా ప్రభువా మీరే ప్రభువాని స్తోత్రం ఈ సహాయమునిచ్చి దేవా మేలుకరంగా కార్యములన్నీ జరిగించండి. సుప్రేను యేసయ్య మీ నామములో ప్రభువుగా సిద్ధపరిచి ఉండగా నేను బిడ్డను దీవించి ఆశీర్వదించున్నాను. యేసు నామములో ప్రార్థించున్నాను తండ్రి. సజీవ సాక్షులుగా మమ్ము నిలిపిన దేవా వందనం. నీ చిత్తమందు స్థిరపరచినావు యేసు అభివందనం. ఏమిచ్చి నీ రుణం తీర్చగలము, జిహ్వా ఫలము అర్పింతుము. ఏమిచ్చి నీ రుణం తీర్చగలము, జిహ్వా ఫలము అర్పింతుము. మేమున్నాం నీ చిత్తములో, మేమున్నాం నీ సేవ
శాశ్వత ప్రేమతో మము నింపి భూమిని సమకూర్చినావు. తల్లి గర్భమునందు మమ్మును రూపించి శాశ్వత ప్రేమతో మము నింపి భూమిని సమకూర్చినావు. ఎగసిపడే అలలెన్నో అణచివేసి జయమిచ్చినావు. భీకరమైన తుఫానులోన నెమ్మదినిచ్చి బ్రతికించినావు. కృంగిపోము మేమెన్నడూ, ఓటమి రాదు మాకెన్నడూ. కృంగిపోము మేమెన్నడూ, ఓటమి రాదు మాకెన్నడూ. సజీవ సాక్షులుగా మమ్ము నిలిపిన దేవా వందనం. నీ చిత్తమందు స్థిరపరచినావు యేసు అభివందనం. ఉన్నత పిలుపుకు మము పిలిచిన నీ దివ్య సంకల్పం నెరవేర్చుము మా పరిశుద్ధ దేవా మహిమ పూర్ణుడా. ఉన్నత పిలుపుకు మము పిలచిన నీ దివ్య సంకల్పం నెరవేర్చుము మా పరిశుద్ధ దేవ మహిమ పూర్ణుడా. జడివానలైనా సుడిగాలులైనా కాడిని మోస్తూ సాగేదం. నిందలైన బాధలైన ఆనందముతో పాడేదం. కలత చందం మేమెన్నడూ, అలసట రాదు మాకెన్నడూ. కలత చందం మేమెన్నడూ, అలసట రాదు మాకెన్నడూ. సజీవ సాక్షులుగా మమ్ము నిలిపిన దేవా వందనం. నీ చిత్తమందు స్థిరపరచినావు యేసు అభివందనం. ఏమిచ్చి నీ రుణం తీర్చగలము, జిహ్వా ఫలము అర్పింతుము. ఏమిచ్చి నీ రుణం తీర్చగలము, జిహ్వా ఫలము అర్పింతుము. మేమున్నాం నీ చిత్తములో, మేమున్నాం నీ సేవలో. మేమున్నాం నీ చిత్తములో, మేమున్నాం నీ సేవలో. సజీవ సాక్షులుగా మమ్ము నిలిపిన దేవా వందనం. నీ చిత్తమందు స్థిరపరచినావు యేసు అభివందనం.
ధిర నరనా దీం దీం తనన దీం దీం తనన ఓహో దీం దీం తనన దీం దీం తనన ధిర నరనా దీం దీం తనన దీం దీం తనన ఓహో ఇరువురొక్కటైన చక్కని తరుణాన ఇలను ముచ్చటైన మీపై విరివానా ఇరువురొక్కటైన చక్కని తరుణానా ఇలను ముచ్చటైన మీపై విరివానా శోభ వెల్లువాయగా ప్రాభవంబు చల్లగా విపుడు కృపను చల్లగా ప్రభువు వల్ల మీరిలా వేడుకైనది మీ వివాహము ఇరువురొక్కటైన చక్కని తరుణానా ఇలను ముచ్చటైన మీపై విరివానా ఇరువురొక్కటైన చక్కని తరుణానా ఏ నరుడు ఒంటరిగా లేకుండవలెనంటూ ఈ వరుడు నీకంటూ మేలే చేసే పరిశుద్ధ స్థితి అందు పరిణయము జరిగించి ఈ వధువు నీ కోసం ఎంచే నేసే శోభ వెల్లువాయగా ప్రాభవంబు చల్లగా విపుడు కృపను చల్లగా ప్రభువు వల్ల మీరిలా వేడుకైనది మీ వివాహము ఇరువురొక్కటైన చక్కని తరుణానా ఇలను ముచ్చటైన మీపై విరివానా ఇరువురొక్కటైన చక్కని తరుణానా సగమై నీ ఎముకలో ఎముకై ఈ వధువు సహచరిగా నీకై చేసి లోబడుట నేర్పించి ప్రేమించమని చెప్పి మీ ఇరువురికి యేసు ప్రేమే నేర్పే చెరిసగమై నీ ఎముకలో ఎముకై ఈ వధువు సహచరిగా నీకై చేసే లోబడుట నేర్పించి ప్రేమించమని చెప్పి మీరువురికి యేసు ప్రేమే నేర్పే శోభవిల్లు హాయిగా ప్రాభవంబు చల్లగా విపుడు కృపను చల్లగా ప్రభువు వల్ల మీరిలా వేడుకైనది మీ వివాహము ఇరువురొక్కటైన చక్కని తరుణానా
ఇలను ముచ్చటైన మీపై విరివానా ఇరువురొక్కటైన చక్కని తరుణానా ఇలను ముచ్చటైన మీపై విరివానా శోభ విల్లుమాయిగా ప్రభావంబు చల్లగా ఇప్పుడు కృపను చల్లగా ప్రభువు వల్ల మీరిలా వేడుకైనది మీ వివాహము ఇరువురొక్కటైన చక్కని తరుణానా ఇలను ముచ్చటైన మీపై విరివానా ఇరువురొక్కటైన చక్కని తరుణానా